겨울철 창고에 있는 선풍기나 서큘레이터를 꺼내보세요. 공기의 순환을 위해선 소용돌이 치는 날개 바람이 좋습니다. 빨래를 빨리 말리기 위해선 공기와 닿는 면적이 넓어야 됩니다. 빨래를 행거에 일렬로 걸고 될 수 있으면 공간을 넓게 해가지고 공기가 드나들 수 있는 공간을 많이 확보해 두는 게 좋겠죠. 빨래를 종대로 정렬을 시키고요. 서큘레이터 방향이 사이로 지나가게 한 뒤 창문까지 열어두어서 습기가 빠져나가게 해주세요. 빨래가 훨씬 빨리 말라서 깜짝 놀라실 거예요.